สวัสดีครับ โอ้ พี่น้อง วันนี้ถ้าแม่ได้หยังกิน สวัสดีค่ะ แม่สิอันนี้ได้บังคับ แม่สิก้อยนะ อันนะ หมกนางต่อลูก โอ้โห เฮ็ดอีหยังนี่ครับ แม่สิหมกนางต่อใส่ไข่นะครับผม หมกนางต่อ โอ้ ใส่หมากพริก แล้วก็เกลือลงไปนะครับผม โอ้ พี่น้องเบิ่งนางต่อครับ งามงาม โขลกนะครับผม ตำหมากพริกนะครับผม นี่ หลายๆ คนเคยเห็นแต่ก้อยนางต่อนะแม่เนาะ แม่นลูก หมกแห้งแซ่บได้บ่ครับ เนาะ วันนี้สิพาพี่พาน้องมาเบิ่งสูตรหมกนางต่อแม่บ่าวแดงนะครับผม เป็นต่อหลุมนะครับผม ได้มาจากเพจอาหารป่าตามฤดูกาลนะครับผม เพจพี่นกเด้อ ขอบคุณหลายๆ ครับพี่นก นี่ อ้าว โถ่ พี่สาวสุดสวยมันส่งมาให้กินนะครับผม นี่พอได้นางต่อแล้วก็เอาพริกลงนะครับผม ตึ๊บ ใส่เกลือนำนะครับผม ตอน ใส่ให้ยันพริกกระเด็นเข้าตาดอก อ๋อ หมกใส่ไข่นะครับพี่น้อง นี่แหละทีเด็ดครับ จุดเด็ดไฮไลท์ ช็อตเด็ดคือตรงที่เขาใส่ไข่เด้อพี่น้องเด้อ หลายๆ คนเคยกินอยู่บ่ หมกนางต่อใส่ไข่นะครับผม นางต่อครึ่งกิโลนะครับผม ต่อหลุมนี่พี่น้อง ปลาร้านำได้ลูก ปลาแดก ใส่ไข่สองหน่วยแล้วก็ใส่น้ำปลาร้าลงนะครับผม นี่ นี่ โอ้ ชิมฝีมือคุณแม่ได้มาเลยครับ หลายคนได้ ได้เค็มได้ ผงนัวนะครับผม ผงนัวใส่ลงไป แล้วก็ พอได้แล้วลูกนี่ ใบอีตู่ ใบผัก นี่ลูก ใบอีตู่ ผักอีตู่ หรือว่าใบแมงลักนะครับผม บางคนก็ว่าผักอีตู่ บางคนก็ว่าใบแมงลักเด้อพี่น้องเด้อ ใส่ลงไปครับ แล้วก็มีผัก ผักบั่วลูก ผักบั่ว ภาษากลางจักเพิ่นฮ้องผักหยัง จักอันใดเป็นต้นหอมผักชี อันใดเป็นอันใดแม่ก็บ่จัก จักหอมผักชี จักหอมใบเลื่อยนะ บ้านเฮาฮ้องแต่ผักบั่ว ผักบั่ว ผักบั่วปลูกเอง บั่วหน้าบ้านครับ ค่ะ ลูกใส่หลายก็บ่แซ่บ ขะโลน ใส่เพราะมันหอมนะครับ ขะโลน ขะโลนได้พี่น้อง ฟังเด้อ ขะโลนนะ โอ้ นี่นะ ธรรมชาติดี บ้านผมฮ้องขะโลนนะครับผม ภาษากลางก็อาจจะบอกว่า คลุกเคล้าให้เข้ากัน ขะโลนให้เข้ากัน บ้านผมก็ว่าขะโลนนะครับ นี่ป๊า มีแต่นางใหญ่ๆ งามๆ อวบๆ เลยครับ อันนี้บ่แม่นนางต่อเด้อครับพี่น้อง คือพญานางต่อนะครับ โตมันใหญ่ อย่ามาหามันแน่ลูกเอ้ย ป๊าดโถ โตพญานางต่อ จนคือด้วงนี่ครับ จนเป็นคือดักแด้นี่ครับ โตใหญ่ครับ ยังไงเนี่ย โอ้ย ขอบคุณเพจอาหารป่าตามฤดูกาลนะครับผม พี่นก ส่ำนี้ก็เรียบร้อยนะครับผม เครื่องปรุงนะครับ แม่ห่อก่อนลูกบัดนี้ เดี๋ยวให้แม่เพิ่นห่อนะครับผม ห่อสักน้อยหนึ่ง นี่ เดี๋ยว ให้แม่เพิ่นเปลี่ยนใบตองกัน จืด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  อันนี้มันบ่ได้ใส่ตะไคร้ลูกนี่นะ บ่ได้ใส่ตะไคร้นะครับ เพิ่นบ่คาวเด้ลูก บางคนสิว่าคือบ่ใส่ตะไคร้เนาะ เออ บ่ได้ใส่ตะไคร้ บ่ได้ใส่กระเทียม อันนี้นะ โอ้โห มันเป็นน้ำไข่เด้ลูก น้ำไข่ ให้แม่เพิ่นห่อก่อนครับ ดึงสีหน้าแววตาครับ ความตั้งใจ แล้วก็ห่อคนปรึ๊บแบบนี้นะครับ นี่ ยันน้ำเพิ่นเหี่ยวก็ แล้วก็คัดมานี่ครับ นี่ลูก แบบนี้ ยกให้พี่น้องเบิ่งนะครับแม่ โอเค เอาวางใส่ซึ่งเลยบัดนี้ นี่นะครับผม เฮาก็สิเอามานึ่งให้สุกนะครับผม เดี๋ยวขออนุญาตให้แม่เพิ่นห่อใบตองก่อนนะครับผม ห่อหมกก่อนแล้วค่อยมาแซ่บๆ กันครับพี่น้อง มาพี่น้องมา เรียบร้อยครับผม บาดนี่ เปิ้นกบน้อย ทีเด็ด หมกนางต่อครับ เปิดให้พี่น้องเบิ่งก่อน โอ้ย พู้นนะ ขาวจั๊วะครับมื้อนี้ เอา มาพี่น้องมา ฝั่งนี้หมกนางต่อครับ ฝั่งนี้ป่นกบ ป่นกบน้อย เมื่อคืนนี่ไปก้านครับ แต่ว่าบ่ได้ถ่ายคลิปตอนก้านให้พี่น้องเบิ่ง เอา เบิ่งดู ป๊าดโธ่พี่น้อง แม่ซิมเบิ่งแล้วพอดีแม่ว่าครับ เป่าก่อน หากเอาออกจากซึ่งได้นี่ครับ หากเอาออกจากไอ้หม้อนึ่ง ได้การครับ ป่นกบน้อยใส่หน่อไม้ส้มครับ ลูกโดด แซ่บๆ หมกนางต่อฝีมือแม่ครับ โอ้ เบิ่งแต่ละนางครับ พุ้นนะ มีแต่นางใหญ่ๆ พุ้นนะพี่น้อง ป๊าด นางเฮานี่ก้อยนี่ก้อยนี่ หมกใส่ไข่ครับ สุดยอด เดี๋ยวสิปิ้งอีกกับตำบักถั่วอยู่กบน้อยครับ หน่อไม้หยังเนาะ เพิ่นฮ้อง บ่แม่นหน่อไม้ไร่อะครับ อีกหน่อไม้อันหนึ่งอะ หน่อไม้ฮวกบ่ ฮ้อน พญานางต่อ หอมๆ เนี่ยครับ ป่นกบน้อย ใส่หน่อไม้ส้ม เอา ครับ ได้สามสี่หมกครับพี่น้อง โอ้ มีแต่หมกงามๆ เอ้า ขอบบุญขอบคุณนะครับผม พี่น้องทุกคนทุกกำลังใจ คลิปนี้ก็ขอบคุณแม่นะครับผม เพิ่นหมกนางต่อให้บ่าวแดงกินนะครับผม แล้วก็ฝากพี่ฝากน้องนะครับผม สู่ผู้สู่คน กดไลค์กดแชร์บ่าวแดงเนี่ยเด้อครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดง เจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขอพี่น้องสุขภาพแข็งแรงเบิดสู่ผู้สู่คนนะครับผม นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสนนะครับผม แบมือได้แก้วมณีโชติ โทษให้อย่าได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม สวัสดีครับ